الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، އިސްލާމް ދީނުގަ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާފައިވާ ކަމެއް މީސްތަކުންގެ ޙައްޤުތަކަކީ. މީސްތަކުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުން އިސްލާމް ދީނުގަ ޝަރުޢު ކުރައްވާފަވޭ. އަދި މީސްތަކުންގެ ޙައްޤުތަކަށް އަރާގަތުމަކީ އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފަވަނީ ބޮޑުވެގެންވާ ޖަރީމާއެއް ކަމުގަ. އަޅުގަނޑުމެން އިސްލާމް ދީނުގެ ބައެއް ޙުކުމްފުޅުތަކަށް ބަލާލާފި ކަމަށް ވަނީ ނަމަ، މީހެއްގެ މުދާ ނެގުން އެއީ ވައްކަމެއް ކަމުގަ ކަނޑައަޅުއްވާ، އެ މުދާ ނަގާ މީހާޔަށް، ވަގަށް ނަގާ މީހާޔަށް ކަނޑައަޅުއްވާފައިވާ ޢުޤޫބާތަކީ އަތް ކެނޑުން. އަދި މީހެއްގެ އަބުރަށް އަރާގަނެ އޭނާގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު އެޅުވުމަކީ ޤަޛުފް ކަމުގަ ކަނޑައަޅުއްވާ، އޭނާ އެކަންތައް އެކުރާ މީހާ 80 އެތިފަހަރުން އޭނާ ގައިގަ ޙައްދު ޖެހުމަށް ކަނޑައަޅުއްވާފަވޭ. ހަމައެގޮތަށް މީހަކު މަރާ މީހާ މެރުމަށް އަމުރު ކުރައްވާފަވޭ. އިސްލާމް ދީނުގެ ހުރިހާ ޙުކުމްތަކެއްވެސް އައިސްފަވަނީ އަޅުންގެ ޙައްޤުތަކަށް ރިޢާޔަތް ކޮށްފަ. މި ޙައްޤުތަކަށް އަރާގަންނަ މީހާޔަކީ ވަރަށްވެސް ބޮޑަށް ބަނގުރޫޓު ވެފަވާ މީހެއް. އޭނާއަކީ އެއީ އަދި ކިތަންމެ ހެޔޮ ކަންތައްތަކެއް ކޮށްފަވާ މީހެއް ކަމުގަ ވިޔަސް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުން އެންމެ ބަނގުރޫޓު ވެފަވާ މީހަކީ، ޤިޔާމަތްދުވަހު ބައިވަރު ނަމާދުތަކާ، ބައިވަރު ޞަދަޤާތްތަކާ، ބައިވަރު ރޯދަތަކާ، މި އެ ކަންތައްތަކުގެ ސަވާބާގެން އަންނަ މީހާއެއް ޤިޔާމަތްދުވަހު. ނަމަވެސް އޭނާ އަންނައިރު، އޭނާ އޮންނާނެ މިވެނި މީހަކާ ދިމާލަށް އެއްޗިހި ކިޔާފައި. އޭނާ އޮންނާނެ މިވެނި މީހަކު މަރާފައި. އޭނާ އޮންނާނެ މިވެނި މީހެއްގެ މުދާ އަތުލާފައި. އޭނާ އޮންނާނީ އެވެނި މީހެއް ގައިގަ ޖަހާފައި. އެހެންވުމުގެ ސަބަބުން ޤިޔާމަތްދުވަހު އިންސާފު ޤާއިމު ކުރެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެ އަނިޔާ ލިބުނު މީހުންނަށް މި އަނިޔާ ކުރި މީހާގެ ސަވާބާ ދަރުމަ ނަގާފަ އޭނާއަށް ދެއްވޭނެ. އަނިޔާ ލިބުނު މީހުންނަށް އިންސާފު ޤާއިމު ކުރުމަށްޓަކާ. ދެން މިހެން ދަމުން ދަމުން ގޮސް އެ މީހާގެ ހެޔޮކަންތައްތައް ހުސްވެއްޖެ ކަމަށް ވަނީ ނަމަ، އަނެއް މީހާގެ ފާފަ އޭނާ އުފުލަން ޖެހޭނެ، އަދި ނަތީޖާގެ ގޮތުން އޭނާ ނަރަކަޔަށް ދާނެ. ނިކަން ވިސްނާލާ، އިންސާނާ ނުވަތަ މުސްލިމު މީހާ އޭނާ ސަލާމަތް ވުމަށްޓަކާ، އޭނާ ސުވަރުގެއަށް ދިއުމަށްޓަކާ، އޭނާ ނަރަކައިން ސަލާމަތް ވުމަށްޓަކާ، އޭނާ ކުރި ރޯދަޔާ، އޭނާ ހިފި ރޯދަޔާ، އޭނާ ކުރި ނަމާދާ، އެދިން ޞަދަޤާތްތަކާ، މި ހުރިހާ އެއްޗެއްގެ ސަވާބާ ދަރުމަ މި ދޭން ޖެހެނީ އާޚިރުގަ އެހެން މީހަކަށް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އެންމެ ބޮޑަށް ބަނގުރޫޓު ވެފަވާ މީހަކީ އެއީއޭ. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ، ޚާއްޞަކޮށް އަޅުގަނޑުމެން ރޯދަޔަށް ތިބޭ އިރުގަ، އަޅުގަނޑުމެންގެ ދުލުންނާ، އަޅުގަނޑުމެންގެ އަތުން، އަޅުގަނޑުމެން އަދި ލިޔާ އެއްޗިހިންނާ މިފަދަ ކަންތައްތަކުން އެހެން މީހުން ސަލާމަތްވެގެންވާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ވުމަށް. އެހެން މީހަކަށް އަޅުގަނޑުމެންގެ ފަރާތުން އެއްވެސް ކަހަލައިގެ އުނދަގުލެއް ނުލިބި ވޭތޯ އަބަދުވެސް ޖެހޭނެ މަސައްކަތް ކުރަން. ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކަމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެން ދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.